ความเป็นคนก็คือการได้สร้างประโยชน์ให้กับผู้อื่นเด้อ คุณค่าของคนบ่ได้อยู่ตรงที่ว่ารวย บ่ได้อยู่ตรงที่ว่าเรียนสูง เกิดในตระกูลที่มีชื่อเสียง ที่ผู้คนยอมรับ บ่แม่นแบบนั้นเด้ คุณค่าของคนอยู่ที่คุณธรรม สร้างคุณประโยชน์ตามความเป็นจริง สร้างประโยชน์ให้กับทั้งสัตว์โลก คือคน สร้างช่วยเหลือคนทุกข์คนยาก ช่วยเหลือสิงสารสัตว์ต่างๆ หรือสร้างประโยชน์อันเป็นโรงเรียน โรงบาล ถนน บ่อน้ำ ตลอดทั้งวัดวาอาราม หรือส่งเสริมสนับสนุนคนที่ทำดี นี่คือคุณค่าของคนอยู่หม่องนี้ ความเป็นมนุษย์อยู่หม่องนี้ จึงเรียกว่าผู้มีใจสูงได้ บ่ได้เกี่ยวกับว่ารวย หรือมียศถาบรรดาศักดิ์ ตำแหน่งอำนาจ เรียนสูง แต่ว่ารังแกข่มเหง เอาเปรียบผู้คน นั่นเป็นคนที่หมดคุณค่าความเป็นคน บ่ได้เป็นฮอดมนุษย์เด้ เบิดคุณค่าของความเป็นคนเลย มันพวกนั้น จึงว่า ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น ชาติหน้ารับผลกรรมใด เพราะทำไว้ในชาตินี้ นั่นแหละ ถ้าเฮารู้จักว่าการกระทำทั้งเบิดนี่ ล้วนแล้วแต่ถูกฝังเอาไว้ในความรู้สึกในใจ มันบ่สูญหายไปไหน ทุกการกระทำ เฮาควรที่จะเห็นโทษแห่งการกระทำ เห็นโทษที่เฮาต้องได้ไปรับมัน จั่งว่าเฮาจึงพยายามที่สิสร้างเฉพาะสิ่งที่มันเป็นบุญกุศล บุญภายนอกคือการสร้างประโยชน์ให้แก่ผู้คน เท่าที่กำลังเฮามี บุญภายนอก หมายถึงเฮ็ดให้เกิดความสงบโดยภายนอก หมู่บ้านนั้นๆ ชุมชนนั้นๆ บุคคลนั้นๆ แต่คนผู้นั้นทุกข์ยากลำบาก เจ็บไข้ได้ป่วย บ่มีที่ทำกิน เฮาก็สร้างให้เขาได้ หรือช่วยเหลือให้เขาได้มีที่อยู่ทำกิน ให้เขาอยู่สบาย เขาก็เป็นบุญภายนอกของเขา หรือที่นี่ก็หมู่บ้านนั้นๆ ชุมชนนั้นๆ เขากำลังเดือดร้อนเรื่องใดเรื่องหนึ่ง เฮาก็ไปเฮ็ดให้เขาหมดความเดือดร้อนกระวนกระวาย ซ่อยเหลือเขา ให้เกิดความสงบร่มเย็น เลยเป็นบุญภายนอก บุญที่ใหญ่ขึ้นไปอีกก็คือซ่อยเหลือทางประเทศ ใหญ่ขึ้นไปอีกก็คือเรื่องของโลก ใหญ่ขึ้นไปอีกก็คือเรื่องของจักรวาล สามโลกธาตุไปเลย ตามกำลัง อันนี้คือพระพุทธเจ้าสร้างประโยชน์ใหญ่ ประโยชน์กว้างขวาง ประโยชน์หาประมาณบ่ได้ คือการนำความจริงออกมาแสดงให้สัตว์โลกปฏิบัติตนเอง เอาตัวเองให้พ้นออกจากการเวียนว่ายตายเกิดในวัฏสงสาร ในโลกทั้งสามอันนี้ก็ว่าไป นั่นแหละ นี่คือสำหรับพุทธเจ้า แล้วพวกเฮาก็เฮ็ดได้เพียงใดก็เฮ็ดไปตามนั้นแหละ ตามกำลังของเจ้าของเอง ซ่อยเหลือผู้ใดได้เท่าที่เฮาเห็น เฮาก็เฮ็ดไป ซ่อยเหลือไป เหมือนกับพวกเฮาที่เฮ็ดอยู่เดี๋ยวนี้แหละ